Radio Free Asia. เวทีกาเนี่ยสดับวิทยุอาซีเซเรย์ยังมีในยังไม่มีในทันหนึ่งมันมีในท่าชมมีโสติเทระยมท่าไว้ไว้หนึ่งตระบาลดอกสายไว้หนึ่งบานดอกสายมีในท่าไอหนึ่งมันลางเตอร์สลาตบงเตไงไปพรำนี่บนเส้นที่ทัวร์ยานั่งเวียนหนึ่งปะปอลตลอดการประชุมสภาบาดบาดบาดชมยุบปีพรุ่งไงมาเพย์บุญไอนี่หนึ่งโจตะกอลปะโกน่าให้ไอหนึ่งไอหนึ่งสปอตไงไปพรำเตบาดอติเลื่อนไปอดิเลื่อนไปจึงในยังส่งไปวิเลียนเอาไปรีบจอมไอ้บ้านประหยัดประหยายจิตติบมพอดจังไห้บ้านเจียการปลุยบารมีระบอบองโอนต่อคืนมันเข้าไปการปลุยบารมีระบอบยึดช่องจิตนาดังน้อมขณะปะที่ยึดมันอาจตื่นดอยขมิ้นการรีบจอมแผนการสกรรมแบบเพียบบ้านตรมตรึงเอาไปถึงเนียท้าเกิดปรุงเพียงนึงอ่านวัดอ่อนมีนเพียบตรมตรึงหนึ่งมีประสิทธิภาพปัญญาเขาในจตอาจประมาณไงที่ประมาณสัปดาห์ที่ไปหาจีอาอย่างจูสบอตจูตรงไหนมันอาจจะแต่ตัวหนึ่งกาสบอตจูตรงไหนหนึ่งได้ชมอ่านปอดมีนเคยทาปีคางสพีประกาศทาตัวแต่จูแต่การสบอตจูการตรงไหนมันบางประคายเอาโดยเฉพาะปีไงบอชนาวมาดอลเลยนี่มันชนะมาเลยนี่หนึ่งมันมีนประคายเตะตาคางกันนะปะสงครุจิตโปร่งตามนั่งเตะอดอมเมนจีบเรื่องนั่นเต้ประคายสเพียคางกันนะคางเขียมอ่านปอดมีนไงมันนี่ปีคางสเพียทานหนึ่งมันมีนประคายเต้ขนมระยะเปลได้เอาตอนมาสบัดจูการดำเนินนี่มีนประคายจับปีไงสบัดจูแต่อดอมมีนปฏิกรรมแบบนั้นได้จมพัวเขียมอดจับอารมณ์หนึ่งทางอดอมกันนะปะสองกุจีต้องตั้งแต่ปีดาวม้อยยืมถุยกายืมมันบานกึศอมปีเรื่องประคายประไอตีดูชนะบ่เหมือนบานประคายก็ให้จ่อក្នុងរយៈពេលមួយឆ្នាំនេះបើសិនជាក្រាបអវិជ្ជជនយល់ឃើញថានោះជាទង្វើដ៏ត្រឹមត្រូវហើយយុត្តិធម៌អានឹងស្គាល់អាចធ្វើបានបាទអរគុណអាដាមមេដឹកនាំគណៈបកសង្គ្រោះជាតិទាំងមេដឹកនាំទាំងសមាជិកជាន់ខ្ពស់មួយចំនួនរបស់គណៈបកសង្គ្រោះជាតិជាទូទៅក្រោយរបស់ឆ្នោតនិងមុនរបស់ឆ្នោតតែងតែចេញទៅតាមខេត្តខណ្ឌនានាដើម្បីទៅសួរយោបល់ប្រជារាស្ត្រមិនមែនតែក្នុងស្រុកទេចេញទៅក្រៅស្រុកទៀតតើមកដល់ពេលនេះខ្ញុំបាទដឹងថាកំពុងតែរវល់រឿងចរចាតើពេលណាដែលមានគម្រោងទៅប្រាប់ប្រជាពលរដ្ឋនៅតាមទីជនបទដោយផ្ទាល់ហើយនឹងចេញទៅប្រាប់ប្រជាពលរដ្ឋខ្មែរដែលនៅក្រៅប្រទេសគាំទ្រគណៈបក្សសង្គ្រោះជាតិនៅពេលណាដែលយើងអនុវត្តកិច្ចព្រមព្រៀងនេះចប់សពគ្រប់ហើយយើងនឹងធ្វើដំណើរចុះទៅមូលដ្ឋានដើម្បីពយល់ឲ្យគាត់បានយល់ពីពោះខ្ញុំយល់ទឹកចិត្តបងប្អូនប្រជាពលរដ្ឋខ្លះមានភាពសុពេចសុពលហើយអ្នកខ្លះទៀតគឺថាគាត់មានព័ត៌មានមិនគ្រប់គ្រាន់អ្នកខ្លះទៀតក៏គាត់មានកម្រិតយល់ដឹងរបស់គាត់នៅមានកំណត់ដូច្នេះទៀមទាការពយល់គាត់ឲ្យបានច្បាស់លាស់ដើម្បីឲ្យគាត់ជួយបាទត្រៀមបាទឲ្យគាត់ច្បាស់លាស់ពេលហ្នឹងខ្ញុំជឿថាបងប្អូនយើងនឹងឈប់ខឹងឈប់ធ្វើការស្កល់ទូទៅទៀតហើយខ្ញុំអត់សុំសួរត្រង់អញ្ចឹងទៀតចុះទាំងប្រធានគណៈបកសង្គ្រោះជាតិទាំងអនុប្រធានគណៈបកសង្គ្រោះជាតិតែងតែឆ្លៀតពេលជនិចដើម្បីមកចូលវេទិកាវិទ្យុអាស៊ីសេរីទុកតលវលយ៉ាងណាក៏ដោយចុះថ្ងៃសៅសប្តាហ៍កន្លងទៅនេះជាឧទាហរណ៍ពេលដែលអាដាមសំរងស៊ីចុះពីយន្តហោះភ្លាមពេលដែលយើងអញ្ជើញគាត់មកភ្លាមពេលនេះយើងអញ្ជើញមិនបានម្សិលមិញអញ្ជើញថាបានម្ដងហើយទីបំផុតលើកពេលហើយថ្ងៃនេះក៏បានអរគុណឲ្យអាដាមអញ្ជើញមកប៉ុន្តែគាត់ប្រជាពលរដ្ឋក៏នៅតែចង់ស្ដាប់ប្រសាសន៍របស់ប្រធាននិងអនុប្រធានផ្ទាល់តើហេតុអីបានពេលនេះគាត់អញ្ជើញបានអាដាមហើយពេលណាបានអាចមកបានកិច្ចព្រមព្រៀងទើបតបានចុះហត្ថលេខាដូច្នេះកិច្ចមានកិច្ចការជាច្រើនទៀតដែលគាត់ត្រូវរួមគ្នាសម្រាប់ជាមួយនឹងក្រុមការងារបច្ចេកទេសចឹងហើយបានជាយើងចែកការងារគ្នាធ្វើហើយខ្ញុំមកនេះក៏ក្នុងនាមប្រធានហើយនិងអនុប្រធានគណៈបកបានហើយអរគុណអានេះក៏ជាសំណួររបស់មនុស្សភាគច្រើនដែរដែលចង់ស្ដាប់ប្រសាសន៍ផ្ទាល់របស់លោកប្រធាននិងអនុប្រធានបាទអរគុណច្រើនឥឡូវខ្ញុំបាទសូមអញ្ជើញលោកអ្នកស្ដាប់ពិបត្តិដបងម្ដងទៀតហើយលោកសម្បត្តិបាទលោកមាសសម្បត្តិបាទសូមអញ្ជើញអនុវត្តនេះទៅបាទមានសួរបាទលោកសុំជួយដាក់សំណួរតែម្ដងបាទបាទនៅសំណួរបងប្អូនដែលបានទូទាត់ហើយខ្ញុំគាត់តែជាសំណុំពោទេពេលដែលសំណុំពោហ្នឹងគ្រាន់តែជាដំបូងក៏សុំពាវនាវដល់បងប្អូនជាពលរដ្ឋទាំងអស់ជាជនទាំងអស់បន្តការគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិតទៅទៀតដើម្បីមានឱកាសនឹងពេញទូនាទីប្រទេសជាតិហើយសំណុំពោទេពេលដែលបានចូលសភាហើយ
ตำแหน่งเรียกเมียนอำนาจต่อตัวสูตกตกดอกเชียจนได้กลมกลืนขาดเรื่องตัวจิตคุมหล่อเปียงไอ้เงาเมียนตุ่มน้องนั่งจะช่วยก่อนก่อสายบ้านไอ้เงาตุ่มบองบังเกาะช่วยเสียงเตาบ้านบองโอนเกาะกระดาวตุ่มโน้บองโอนตัวยังก่อนมันจะเงยเตะคนไหนบ้านอ๋อคุณลูกมีไอ้ปัดแทนตัวเลยอ๋อคุณนะบ้องปีมปลุกปีมุนมามันตอนมีนอภัยไอ้กระสุนให้เนี่ยคลายเตี้ยมันคลายที่เนี่ยดำนางรีพ้องคือตายืงบานจ่อตัวช่วยปีเชียบรอดเจนิกยังในจมูกปีเชียบรอดเจนิกให้เลยนี่ชมเชื่อทางสกามาเพียบหนึ่งการเฟย์มวยจีปีจีบใบปุ๋ยยังมีนอภัยไอ้กระสุนยังมีมาโชว์ใบจ่อตัวฝึกกาโดยเฉพาะคือเชื่อทางสกามาเพียบหนึ่งการล้างชีมันขาดบ่าอ๋อคุณอาดอมอะไรนี่ชมบ่เตอร์กิจพรมเปลียงประกาศบุญอาดอมเนื้อขนมปากกาบุญเอาไว้แต่ชมบัตรจับอารมณ์นั้นกิจใจทันเจถ้าคณะปะแตงปีไอกระเพียบคณีขนมกาเรียบจอมเอามีนกาใบใจอมนายดักปีคณีรูเบียงอมนายนิเตปัญญัตหนึ่งอมนายนิเตปรัตบัตชมบัตรดังท่ากาปิดมีนกาใบใจรุ่ยเตอร์ให้เนื้อขนมฉบับกระปูลบอกปฏิการไปเชียร์ยังให้ไอ้บานเชียร์เตอร์กาเลือกนั่งยมดาเนื้อขนมปากกาบุญเนื้อขนมกิจพรมเปลียงหนึ่งเตียนสำคัญโดยจำจุมเรียบจุวิอัตมีนชันเตะไอ้เราด้วยยืนมีนชันเตะนำไปโจลเตอร์อันดับวัดชันเตะโบกกะโบกอำนาจชิมตายืนอันดับวัดบาน